ทุกคน กินก๋วยเตี๋ยว กินก๋วยเตี๋ยวหมูน้ำตกนำยายน้อย เส้นหมี่เจ้าเก่า ซื้อก๋วยเตี๋ยว ป้าซื้อก๋วยเตี๋ยวมาให้ เฮฮาภาษายายน้อยโดนระงับการสร้างรายได้ โดยที่ไม่รู้สาเหตุ โดนไป 30 กว่าคลิป โดนวันที่ 28 30 กว่าคลิป ยาวเลย บ่ฮู้สาเหตุ บ่ฮู้สาเหตุเลยพี่น้องคะ บ่ได้แจ้งเตือน บ่ได้หยัง อยู่ซื่อๆ ก็ระงับปึ๊บเลย เป็นอันผิดกฎชุมชนละเอียดอ่อนอีหยังหั้นแหละ ภาพนิ่งก็ผิดกฎชุมชน นั่งกินขนมจีนก็ผิดกฎชุมชน กินก๋วยเตี๋ยวก็ผิดกฎชุมชน คลิปยาวนั่งเว้าก็ผิดกฎชุมชน พี่น้องงงบ่ อยากจะหัวเราะเป็นภาษาเยอรมัน เออ ผิดก็ผิดโลดกฎชุมชน ภาพนิ่งซื่อๆ ก็ผิดกฎชุมชน ตามสบายแล้วแต่เธอ เอาที่เธอสบายใจ มา กินก๋วยเตี๋ยวนำกัน ค้านเว้าดี เว้าหลายยายห่างเนาะพี่น้องเนาะ คลิปอันว่าอันนั้นเด้อ คลิปอันว่าอีนั่นน่ะ เล่นกับของปลอมเด้อ ลบหมดแล้ว ก็ลงแป๊บเดียวกันก็ลบ ลงแป๊บเดียวกันก็ลบพวกนั้นฮะ ก็ฮู้แล้วมันบ่ผิดกฎบ่จ้ะ เขาเว้าซื่อๆ มันบ่เป็นหยังได๋ บ่ได้มีภาพประกอบ มันบ่มีภาพประกอบ ปานหนูกิน กินตั้งแต่ใบ บ่เป็นหยัง ยายน้อยบ่ได้ซีเรียส ยายน้อยซื้อโทรศัพท์ 9,500 ยายน้อยเดือนแรกยายน้อยก็ได้คืน แล้วก็จ่ายค่านงค่าเน็ต ได้คืนหมดละ โอเคละ โดนระงับก็บ่เป็นหยัง สิเปิดให้ก็เปิด บ่เปิดให้แล้วก็บ่เป็นหยัง ดีคือกัน จะได้บ่ต้องเมื่อยพี่น้องคะ ยายน้อยก็สองบ้านสามบ้าน ยายน้อยก็เมื่อยเมื่อย พอบ่ได้ลงคลิปหรือลงคลิปน้อยลงก็โอเค ก็บ่เครียด สบายใจขึ้น ถ้าก่อนหน้านี้หั้นได้เหรียญหลายหั้นเสียดายอยู่ แต่ว่าตอนนี้หั้นเหรียญก็ได้น้อย ก็เลยบ่เสียดาย ก็เลยเฉยๆ ช่องใหญ่นี่ก็เสี่ยง ช่องใหญ่นี่ ช่องยายน้อยพาม่วนนี่ก็เสี่ยง สิโดนมื้อใดก็โดน บ่โดนแล้วก็เฮ็ดไปเรื่อยๆ เนาะ ขนาดช่องใหญ่ๆ เฮาเฮ็ดวับๆ แวมๆ ก็ยังว่าย่านมันผิดกฎ ยายน้อยก็ยอมรับว่ายายน้อยเฮ็ดวับๆ แวมๆ ก็ยังว่าย่านมันผิดกฎ แม่นบ่พี่น้องคะ ช่องใหญ่ๆ อะ ผู้ติดตามเกือบล้าน เขาเฮ็ดคลิปเกี่ยวกับคลิปสอน เป็นหยังเขาจั่งโดนระงับการสร้างรายได้ มันอยู่ที่ระบบ มันอยู่ที่ระบบ สไตล์เดียวกับต่อต่อเลย ต่อต่อนะ ผู้ติดตามเป็นแสนเป็นล้านนะ ถ้ากูอยากปิดแล้วกูปิดปุ๊บเลย มึงสิมีเงินค้างอยู่ในหั้นหลายปานใดก็อย่า ปิดปุ๊บเลย ปิดโดยที่บ่ฮู้สาเหตุ สไตล์เดียวกัน เฮ็ดคลิปสอน คิดว่าช่องตัวเองขาวสะอาด คิดว่าช่องตัวเองบ่ผิดกฎ ผลสุดท้ายโดนระงับการสร้างรายได้ แม้แต่เงินเดือนเดือนนี้ก็บ่ได้เบิก คิดเบิ่งส่ำหั่นน่ะ เขาผิดเพราะหยังล่ะ เป็นหยังมันยังผิด เฮ็ดคลิปสอด โป๊ก็บ่ได้โป๊ เปลือยก็บ่ได้เปลือย โชว์หยังก็บ่ได้โชว์ ผิดหยัง ผิดเพราะหยัง ก็คิดเอา บ่มีหยังแน่นอน เฮาต้องทำใจเผื่อไว้ เฮาหายใจร่วมจมูกเขา เขาเว้าจั่งใด เฮาก็ต้องได้เว้าตามเขา ก็แค่นั้นแหละ คลิปนี้ก็บ่มีหยังมากมาย แค่นี้แหละ กินก๋วยเตี๋ยวแซ่บๆ นำกัน แม่เพิ่นอยู่เนาะ